묻지 않는 것은 황창남. 참나무가 비스듬히 밤나무에 기대 있습니다. 밤나무는 참나무에게 너 왜 내게 기대 있니? 라며 따지거나 묻지 않습니다. 개나리가 진달래 보고 넌 왜 붉기만 한 거야? 라고 묻지 않고 진달래는 또한 개나리더러 넌 왜 노랗기만 하니? 라고 비난하지 않습니다. 그렇다고 난 왜 붉기만 하냐고? 난 왜 노랗기만 하냐고? 불평하지 않습니다. 밤나무는 참나무와 더불어 자라고 개나리는 진달래가 있어 더 돋보인다는 것을 알기에 가르치지 않아도 알고 있기에 따지지 않고 묻지 않습니다. 서로 불평하지 않습니다. 시냇물이 강물되어 바다에 이르건만 바다는 강물더러 너는 어디서 왔니? 라고 묻지 않습니다. 구름은 바람 따라 흐르고 강물은 산 허리를 돌아 굽이굽이 흐르건만 어디서 오고 어디로 가는지를 서로가 묻지 않습니다. 자연의 모든 사물은 순리를 배우지 않아도 이미 알고 있기에 묻지도 따지지도 불평하지도 않습니다. 시위하지도 않고 시기하지도 않고 시비하지도 않습니다. 송무백열이란 말이 있습니다. 소나무가 무성하게 잘 자라는 것을 보고 옆에 있는 잣나무가 기뻐하더라. 자연은 가르치지 않아도 나눔과 어울림이라는 존재 이유를 존재하는 모든 것은 다 존재의 이유가 있음을 알기에 따지지 않고 묻질 않습니다.